ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް ފެށިގެން ހިނގައްޖެ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް 10 އަހަރު ވަންދެން ހަމަ ހަދަ ހަދާ ހަދަ ހަދާ ތިބީ. ދުވަހަކުވެސް އޭތި ނިންމޭ ގޮތެއް ނުވޭ. އެއްފަހަރު އަނެއް ބަދަލެއް ގެނެސް، އެހެން ބަދަލެއް ގެނެސް، ބޭރުގެ ފަސާޑެއް އަޅުވަން ނިންމާފަ. އެކަމަކު ރައީސް ވަޑައި ހަމަ ވަކި ގޮތަކަށް އިންސްޓްރަކްޝަން ދެއްވައިގެން ހަމަ ގެންގޮސް ނިންމާ އިރާދަކުރެއްވިޔާ ހުޅުވައިގެން މިހާރު ރައްޔިތުން އޭގެ ފަސޭހަ ލިބި އަދި ރާއްޖޭ އިޤްތިޞާދަށް އެދަނީ އޭގެ ނަފާ ލިބެމުން. މިދިޔަ 2 އަހަރު ތެރޭގަ ރައީސް ރާއްޖޭން ބޭރަށް ވަރަށް ގިނަ ފަހަރު ޒިޔާރަތް ކުރެއްވި، ރަޙްމަތްތެރި ގައުމުތަކަށް ޒިޔާރަތް ކުރައްވައިގެން މި ރައީސް މި ހޯއްދެވި ކާމިޔާބީ ހޯއްދެވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. އޭގެ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެން ހުރި ބައެއް ދަރަނިތައް އަލުން ރީސްޓްރަކްޗަރ ކުރުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ވެސް ކުރެއްވި. ދަރަނީގެ ވާހަކަ ދައްކާލާއިރުގަ އަޅުގަނޑު އަބަދުވެސް އަޅުގަނޑު ހަނދާން ކުރަން ޖެހޭނެ، މިދިޔަ ސަރުކާރުން ވެސް އަދި އޭގެ ކުރިން ވެސް ދަރަނި ނަގާފަ ހުރީކީ އެ ދައްކަން މާ ބޮޑު ޕްލޭނެއް ހަދާފައެއް ނޫން. ލިބޭ އެއްޗެއް ނަގަނީ. މިހާރު ރައީސް މުއިއްޒު މި ގެންގުޅުއްވާ އެންމެ ބޮޑު އެއް ސްޓްރެޓެޖީއަކީ ދަރަންޏެއް ނަގާކަމަށްވެއްޖެއްޔާ އެ ދަރަނި ދެއްކޭނެ ކޮންމެސް ކަހަލަ އުސޫލުތަކެއް ގޮތްތަކެއް ރާވަން ޖެހޭނެ. އެގޮތުން ކުރީގެ ދައްކާފަ ހުރި ބައެއް ދަރަނިވެސް މިހާރު މިސާލަކަށް ބަލާކަމަށްވެއްޖެއްޔާ 2018 ވަނަ އަހަރު އެމްޑީޕީން ވެރިކަމާ ހަވާލުވިއިރުގަ އޭރު އަޅުގަނޑަށް ހިތަށް އަރަނީ ނެގި 150 މިލިއަން ޑޮލަރު ހަމަ ރޯލް އޯވަ ކޮށްލަ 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 ތިބީ އެމީހުން ވެރިކަން ނިމިގެން ދިޔައިރުވެސް. އެކަމަކު އޭގެ ތެރެއިން ވެސް 50 މިލިއަން ޑޮލަރު ދައްކައިފި. އަދި ހަމަ އެއާއެކު އޭގެ ފަހުން ހުރި 100 މިލިއަންގެ ބޮންޑެއް މިއަހަރު އޭގެ މުއްދަތު ހަމަވީމަ އަނބުރާ އޭތި ރޯލް އޯވަ ނުކޮށް، ސަރުކާރުން ނިންމި، ރައީސް ނިންމެވީ އެ ދަރަނި ދައްކަން. އެއީ އޭގެ އިންޓްރެސްޓް އެހާ ބޮޑަށް މަތިވީމަ އެއާއެކު. އެހެންވީމަ މި ސަސްޓެއިނަބަލްކޮށް ދަރަނި ގެންގުޅުމާ އަދި ރާއްޖެ ތަރައްގީ ގެނައުން އެއީ ރައީސް މިދިޔަ 2 އަހަރު ތެރޭގަ ރައްޔިތުންނަށް އެންމެ ބޮޑު ކަމަކަށް ކޮށްދެއްވި ކަމަކީ. އެއީ އަޅުގަނޑު ފާހަގަކުރާނީ ރައީސްގެ މި 2 އަހަރުގެ އެންމެ ބޮޑު ކާމިޔާބަކަށް.